from 서영. 여러분 하이. 오늘은 화요일입니다. 오늘은 하체를 해봅시다. 요즘은 하체할 때 익스텐션을 먼저 하는 것 같아요. 그냥 이게 좋아요. 이걸로 뭔가 하체에 힘을 주고 나 이제 하체 할 거야 라고 신호를 주고 들어갑니다. 근데 제가 영상을 올리면서 약간 자신감을 잃어가고 있어요. 약간 내가 운동을 엄청 잘한다고 생각하진 않았지만 그래도 나름 한다라고 생각을 했는데 그냥 조금 자신감을 잃었어요. 그래서 뭔가 PT 할 때도 쌤한테 더 물어보고 이게 맞냐, 이렇게 하는 거냐 라고 계속 물어보는 것 같아요. 그래도 저는 하체는 할 때 제가 햄스트링과 힙이 약하기 때문에 그쪽 위주로 많이 합니다. 그래서 이날도 힙 위주로 많이 했고요. 제가 힙 운동을 이걸 되게 좋아해요. 내가 이름은 잘 모르겠어요. 그냥 이게 좋아요. 엉덩이를 키우는데 사실 스미스에서 많이 안 하고 20kg 바벨을 들고 많이 하는 편이긴 해요. 근데 오늘 날씨 너무 춥지 않아요? 나만 추운가? 제가 원래 긴 레깅스를 잘 입지 않거든요. 운동 초반 1, 2년 때는 정말 긴 레깅스만 입었어요. 근데 그게 한번 짧은 레깅스를 입고 나니까 여러분 알죠? 정말 너무 편한 거야. 약간 숨통이 트이는 느낌? 그래서 그 이후에는 항상 3부 레깅스만 입었었는데 지금 제가 입고 있는 레깅스는 정말 너무 편해요. 진짜 안 입은 것 같아. 그래서 요즘 너무 잘 입고 있고요. 원레그 데드를 많이 하라고 해서 한 발씩 하는 동작을 많이 합니다. 제가 허리 한쪽이 아프거든요. 그게 아마 허리가 조금 틀어져 있기도 하고요. 그래서 균형을 맞추기 위해서 양쪽 엉덩이 모양이 달라요. 나도 몰랐는데 쌤이 말해줬는데 힘이 들어가는 게 다르니까 엉덩이 모양이 다르더라고요. 그래서 한쪽씩 많이 해줍니다. 프레스를 합니다. 저는 프레스를 할 때도 힙 위주로 많이 하는 편인 것 같아요. 이렇게 다리를 벌리고 하면 힙 윗 엉덩이에 들어가는 게 전 느껴져요. 그래서 엉덩이 위주로도 프레스를 많이 하고요. 제가 신고 있는 신발 보이시나요? 전 이게 정말 너무 편하고 좋더라고요. 그래서 하체할 때마다 신으려고 합니다. 여러분 저 근데 살 좀 빠진 것 같지 않아요? 영상을 보니까 빠진 것 같죠? 빠진 것 같다고 해줘. 빠졌어. 빠지고 있어요. 살을 열심히 잘 빼고 있고요. 다음 컬을 합니다. 요즘에 컬을 진짜 많이 안 했거든요. 그래서 이날 일부러 컬을 넣었어요. 오늘도 아마 가서 하체를 할 것 같고요. 정말 다이어트를 열심히 해서 돌아가야겠다 생각을 어제 또 다짐을 했어요. 작년 7월인가요? 8월 때의 저의 모습을 보니까 되게 애가 말랐더라고요. 그래서 어제 생각을 했지. 도대체 너 어떻게 한 거니? 그거 알죠? 과거에 나한테 물어보는 거지. 너 어떤 마음으로 한 건가? 그때 약간 좀 미쳐 있었던 것 같아. 사실 약속이 있기도 했었고요. 그래서 사실 그 약속을 지키려고 더 노력했던 것 같아. 마지막은 제가 정말 좋아하는 힙스를 합니다. 저는 머신보다 이게 더 좋은 것 같아요. 그래서 저도 천천히 내리려고 노력을 하는 겁니다. 영상상 굉장히 팍 놓는 것처럼 보이지만 천천히 힘을 받아서 내리는 연습을 하고 있어요.
마지막은 스탠딩 힙스러스트를 합니다. 전 이것도 너무 좋아해요. 이거 하면 약간 엉덩이가 차오르는 느낌이 나요. 그래서 이거를 꼭 모든 운동 매일매일 저는 꼭 합니다. 쌤이랑 할 때 팁을 하나 얻었는데요. 이거 할 때 발끝을 들잖아요. 그럼 엉덩이에 더 느낌이 와요. 한번 해보세요. 이제 여름이 와가지고 너무 좋은 것 같아요. 전 여름이 너무 좋거든요. 그럼 우리 또 봐요. 안녕. from 서영.